హరే కృష్ణ. సారీ, ప్రతి ఒక్క భక్తునికి పేరున మీ అందరి పాదాలకి శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు కూడా నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను అంత మేరాన పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితమేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताक स्वामिनीति नाम्नि नमो आचार्य पादाय निताय प्रप्रदायिने गौरकथा दामदाय नगर ग्रामतारिणे. नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनीति नाम्नि नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. సో ఈరోజు మనము ఆఖరి క్లాస్ దీంట్లోని భక్తి రసామృత సింధువులో. సో ఇప్పటిదాకా మనం ఏం నేర్చుకున్నాం, ఎవరైనా సమ్మరైజ్ చేయగలరా? భక్తి రసామృత సింధువులోని సాధన భక్తి ప్రభుజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. ఫస్ట్ అసలు ఎన్ని చాప్టర్స్ ఉన్నాయి టోటల్ భక్తి రసామృత సింధువులో? 19 పూర్వ విభాగంలో ఉన్నది. సో దాని గురించి మాత్రమే మనం ఇప్పుడు తెలుసుకోబోతున్నాం, పూర్వ విభాగం మాత్రమే. సో టోటల్ ఎన్ని విభాగాలు ఉన్నాయి మాతాజీ? పూర్వ విభాగం, దక్షిణ విభాగం, కరెక్ట్, పశ్చిమ, ఉత్తర, కరెక్ట్, 51. దాంట్లోని మనం 19వ అధ్యాయం దాకా వచ్చేది పూర్వ విభాగంలోని. దాని గురించి మనం తెలుసుకుంటాము. ఓకే, సో నెక్స్ట్ మాతాజీ. సో మీరు చెప్పింది సాధన భక్తి. ఎస్, సాధన భక్తిలో ఎన్ని రకాలు ఉన్నాయి? సాధన ముందు భక్తి సో సాధన భక్తిలో ఏదేది ఫస్ట్ది? వైది సాధన భక్తి, రాగా. పర్ఫెక్ట్. వైది సాధన భక్తి, రాగానుగా. వైది అంటే గురువులు చెప్పింది ఆచరించడానికి ప్రయత్నిస్తాం. పర్ఫెక్ట్. కానీ మనకి ప్రేమ అనేది పూర్తిగా వచ్చుండదు. బట్ స్టిల్ సో ఏదో ఒక రకంగా ఏనకేన ప్రకారేణ జపం చేస్తూ ఉండేది, సాధన గురువు చెప్పినట్టు పాటించేది. సో రాగానుగా సాధన భక్తి అంటే ప్రేమ వస్తుంది, కృష్ణుడి పట్ల ప్రేమ, సహజమైన ప్రేమతో భక్తియుక్త సేవ చేస్తూ ఉంటారు. పర్ఫెక్ట్, ఎక్సలెంట్. సో నెక్స్ట్ ఏం నేర్చుకున్నాం మనం? రాగభక్తి, రాగానుభక్తి, సంబంధ రూప లక్షణాలు, తటస్థ లక్షణాలు. వెరీ గుడ్, పర్ఫెక్ట్. నెక్స్ట్ దాని తర్వాత ఇంకేం నేర్చుకున్నాము? శ్రద్ధ, శుద్ధ భక్తియుక్త యొక్క సేవ యొక్క లక్షణాలు. పర్ఫెక్ట్. అండ్ నిర్వృత్తి, ఆసక్తి, నిష్ఠ, రుచి. సో 9 స్టేజెస్ ఏవేవి? ఫస్ట్ శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. పర్ఫెక్ట్. సో ఇవి ఇప్పటిదాకా మనం తెలుసుకున్నాము. సో ఈరోజు ఆఖరి అధ్యాయం ప్రేమ భక్తి. సో presented an overview of the process of రాగానుగ భక్తి. సో మనకి భక్తి రసామృత సింధు అనేది ఎంత అమృత తుల్యమైనదంటే, సో నిజంగా అందుకోసం పేరు కూడా భక్తి అనేది అన్నిటికంటే ఉత్తమమైనది. మిగతాది ఏదైనా సరే కూడా కేవలం
సో మిగతావన్నీ కూడా మనకి ఏంటి అని అంటే కేవలం భౌతికమైన వాంఛల్ని మనం తీర్చుకునే దానికోసం మాత్రమే మిగతాది ఉన్నాయి. అండ్ ఈవెన్ మనకి కర్మకాండ అనేది కూడా ఏంటి అని అంటే లిబరేట్ చేయించదు, వాళ్ళకి భగవంతుడి లోకానికి పంపించదు. అది ఏంటి అని అంటే పిశాచి రూపంలోని ఉండేదానికంటే కూడా, అంటే ఒక నరాధముల కంటే కూడా అది బెటర్ మార్గం. అంటే మనము వికర్మలు చేసేదానికంటే కూడా మనం చేసేది అకర్మ అయితే కాదు అది, కానీ అది కర్మ కిందకు వస్తుంది. అది కర్మకి ఏంటి అని అంటే కర్మ బంధనం అనేది కూడా ఉంటుంది, కర్మ బంధనాత్. సో మనం మంచి చేస్తే దానికి కూడా మనకి పరిణామాలు మనం భోగించవలసి ఉంటుంది. సో కానీ అది విముక్తిని అయితే చేయలేదు. సో కర్మకాండ అనేది ఆ రకంగా అది కూడా ఇంపార్టెంటే, బట్ దానికంటే కూడా ఉత్తమమైనటిది ఏంటి అని అంటే మనం అకర్మ చేయడము. అకర్మ అంటే ఏంటి అని అంటే ఏదైతే మన కోసం అని కాకుండా భగవంతుడి కోసం చేస్తామో, భగవంతుని సంతృప్తి కొరకు చేస్తామో అది అకర్మ. అండ్ అకర్మ చేసిన దాని వల్ల ఏ రకమైన కర్మ బంధనాతు ఉండదు. సో దానివల్ల ఏంటి అని అంటే మనం భగవంతుడి ధామానికి చేరుకుంటాము. సో అది మనకి నేర్పిస్తుంది, అది మనకి వచ్చేది భక్తి వల్ల. అండ్ భక్తి అనేది అది ఒక అంటే అన్నిటికంటే కూడా రసాలలో అన్నిటికంటే కూడా మనకి భక్తిలోని ఉండే రసాలు అన్నిటికంటే ఉత్తమమైనటివి. సో సాఖ్య రసము, దాస్య రసము, మాధుర్య రసము, వాత్సల్య రసము, ఇవంతా కూడా ఉత్తమమైనటివి. ఈవెన్ శాంతరసము కూడా భక్తిలోని ఉత్తమమైనటిది. సో ఈ రకంగా మనకి అఖిల రసామృత సారము. సో మనకి అది నేర్పిస్తుంది భక్తి రస అమృత సింధు. సో అదేంటి అని అంటే అమృత తుల్యమైనది, అంత మనకి ఆహ్లాదాన్ని ఇస్తుంది, అంత ఇది మనకి ఇస్తుంది అన్నమాట. సో భగవంతుడు వచ్చేదే భక్తులని సంతృప్తి పరిచే దానికోసమని ఈ లోకానికి. సో అలాంటిది భక్తులకి కావాల్సింది ఏంటి అని అంటే అది భక్తి. సో ఆ భక్తిని కానీ ప్రాపర్ వేలోని మనం అర్థం చేసుకొని మనం వీలైనంత త్వరగా ఆ భక్తి స్టేజ్కి మనం వెళ్ళగలిస్తే, అంటే ప్రేమ భావ మరియు ప్రేమ ఆ స్టేజ్కి మనం వీలైనంత త్వరగా వెళ్ళే దానికోసం అని మనకిది చాలా ఈజీ సోపానం ఇస్తున్నారు మనకి ఇతను మనకి రూపగోస్వామి. రూపగోస్వామి ఇచ్చిన ఈ గైడ్ వల్ల ఎటువంటి వారైనా సరే కూడా భక్తిలోకి అతి త్వరగా చేరుకోగలరు. సో కాబట్టి మనకి ఈ దీన్ని మనకి ఇచ్చున్నారన్నమాట. సో ప్రెజెంటెడ్ అన్ ఓవర్ వ్యూ ఆఫ్ రాగానుగ భక్తి. సో రాగ అనుగ భక్తి మనం ఏ రకంగా చేయాలి అనేది మనం తెలుసుకున్నాము. డిస్క్రైబ్ ది అప్రోప్రియేట్ యాటిట్యూడ్ టువర్డ్స్ ప్రాక్టీస్ ఆఫ్ రాగానుగ భక్తి ఫర్ ఇస్కాన్ డివోటీస్. సో ఇస్కాన్ డివోటీస్ రాగానుగ భక్తిని ఏ రకంగా మనం అంటే ఏ రకంగా ఉండాలి అనేది మనకి నేర్పించారు. సో ఇప్పుడు ప్రేమ భక్తి, లవ్ ఆఫ్ గాడ్. సో ప్రేమ, భగవంతుడి పట్ల ప్రేమ. భగవంతుడి పట్ల ప్రేమ అనేది అంత ఈజీగా రాదు. సో అది రావాలి అని అంటే స్టేజ్ బై స్టేజ్ మనం రావాలి. సో ఇప్పటిదాకా మిగతా స్టేజెస్ మనం తెలుసుకున్నాము. ఇప్పుడు ప్రేమ ఏ రకంగా రావచ్చు అనేది అది కూడా మనం ఇక్కడ తెలుసుకోబోతాము. శుద్ధ సత్వ విశేషాత్మ ప్రేమ సూర్యాంశు సంయభక్ రుచిభిశ్చిత్త మాశ్రిజ్ఞ కృత్ అసౌ భవ ఉచ్యతే. సో ఇక్కడ చెప్పున్నారు, వెన్ డివోషనల్ సర్వీస్ ఇస్ ఎగ్జిక్యూటెడ్ ఆన్ ది ట్రాన్సెండెంటల్ ప్లాట్ఫామ్ ఆఫ్ ప్యూర్ గుడ్నెస్. సో భక్తి అనేది ఎప్పుడైతే భక్తియుక్త సేవ, ఉత్తి భక్తి కూడా కాదు, భక్తియుక్త సేవ ఎప్పుడైతే శుద్ధ సత్వంలోని చేస్తామో, సో భక్తియుక్త సేవ అనేది ఏ రకంగానైనా చేయొచ్చు. అసలు ఫస్ట్ ఆఫ్ ఆల్ భక్తియుక్త సేవ అనేది అంత ఈజీ కాదు. భక్తి అనేది చాలా సుదుర్లభ అది. సో ఈవెన్ మనం క్వాలిటీస్ కూడా చూసాము. సో దాంట్లోని సుదుర్లభ భక్తులు అనేవాళ్ళు చాలా చాలా దుర్లభులు, అంత ఈజీ కాదు. కానీ ఆ భక్తి వచ్చిన వాళ్ళు ఎవరైతే ఉన్నారో లక్కీ వాళ్ళు, చాలా చాలా అదృష్టవంతులు. సో వాళ్ళల్లోని కూడా భక్తియుక్త సేవ అనేది ఎవరైతే ప్రేమపూర్వకంగా వాళ్ళు భగవంతుడి పట్ల ప్రేమతో పాటు వాళ్ళు చేయాలి. విగ్రహాలు చాలా మంది ఇళ్లలో ఉంటాయి, కానీ ఏం చేస్తారు, విగ్రహాల్ని జస్ట్ ఒక ప్రదర్శనాత్మకంగా పెట్టేసి ఉంచుతారు.
వాళ్ళ భోజనాలు వాళ్ళు చేసుకుంటూ ఉంటారు, వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ ఉంటారు, వాళ్ళ పండుగలు వాళ్ళు చేసుకుంటూ ఉంటారు. విగ్రహాలకి మాత్రం తెల్లారుతూనే కొన్ని పువ్వులు తెచ్చి పెట్టేస్తారు, వేసేస్తారు. ఏదో కొంత చక్కెర ఇదేంటిది కలకండ అలాంటి తెచ్చి నైవేద్యం పెట్టేస్తారు. ఎందుకు? జస్ట్ పేరు కోసమని. అది ప్రేమ కాదు. అదేంటంటే కేవలం ప్రదర్శనాత్మకం. ప్రేమ అంటే ఏంటి అని అంటే భగవంతుణ్ణి కూడా ఫ్యామిలీలోని హెడ్ గా భావించడం, లేక అట్లీస్ట్ ఫ్యామిలీలో ఒక మెంబర్ లాగా భావించడం. చలికాలం ఎక్కడైనా వచ్చింది, బాగా చలేస్తోంది అని అంటే భగవంతుడికి కూడా కాస్త చలి నుంచి కాపాడేలాంటి బట్టలు వేయాలి. ఎండాకాలం వచ్చిందని అంటే మనందరం ఏసీలు ఫ్యాన్లు వేసుకుంటాం, కనీసం భగవంతుడికి ఒక ఫ్యాన్ అయినా పెట్టాలి. భగవంతుడికి ఏదో కలకండ అది పేరు కోసం నైవేద్యం పెట్టడం కాదు, మనం తీసుకునే భోగం కంటే ముందు భగవంతుడికి అది భోగం పెట్టాలి. అప్పుడు అది ప్రసాదం అవుతుంది. ఎప్పుడైతే దాన్ని గురువులకు కూడా అర్పిస్తామో అది మహాప్రసాదం అవుతుంది. సో ఈ రకంగా వారిని ఇంటి ఫ్యామిలీ హెడ్ గా భావిస్తూ ఎప్పుడైతే మనం చేస్తామో వారికి పిల్లలకి ఏ రకంగా స్నానం చేయిస్తారో ఆ రకంగా స్నానం చేయించాలి, పీచు వేసి తోమేయడం కాదు. సో ఈ రకంగా చేస్తే అప్పుడు వాళ్ళు ఫ్యామిలీ కింద కన్సిడర్ అవుతారు, వాళ్ళు కూడా మనల్ని ఒక ఫ్యామిలీ లాగా ట్రీట్ చేస్తారు. సో ఈ రకంగా ఎప్పుడైతే భక్తియుక్త సేవ అనేది వాళ్ళు అది కూడా శుద్ధ సత్వంలో చేస్తారో అప్పుడు దాన్ని ఏమంటారు అని అంటే దాన్ని అట్ సచ్ ఎ టైమ్ డివోషనల్ సర్వీస్ కాజెస్ ది హార్ట్ టు బి సాఫ్టెండ్ బై వేరియస్ టేస్ట్. సో మన హృదయం అనేది ఏంటి అని అంటే కటువు అయిపోయింది, చాలా చాలా కటువు అయిపోయింది. అనాది కాలంగా మనము ఈ శరీరంలో జన్మ తీసుకుంటున్న దాని వల్ల, మన పరిసర ప్రాంతాల వల్ల, మనం ఉండే జీవులతో పాటు ఎవరితో పాటు అయితే మనం ఉంటున్నామో, ఎటువంటి పరిస్థితులలో అయితే ఉంటున్నామో దానివల్ల ఏమవుతుంది అని అంటే మన పరిస్థితి చాలా చాలా కటువుగా అయిపోయి మనకి ప్రతి ఒక్కరి పట్ల కూడా కటువుగానే మనం ఉంటాము. కాకపోతే ఎప్పుడైతే ఈ రకంగా భక్తియుక్త సేవ అనేది ఎప్పుడైతే ఒక జీవుడు ఒక మంచి శుద్ధ సత్వంలో వచ్చి చేస్తారో అప్పుడు వారికి ఏంటి అని అంటే ఫస్ట్ వారి హార్ట్ మెల్ట్ అవుతుంది, వారికి కటుత్వం అనేది పోతుంది. సో అండ్ వన్ ఈస్ దెన్ సిచ్యువేటెడ్ ఇన్ భావ, అప్పుడు వాళ్ళు భావంలోనుంటారు. సో భావంలోని వారు సేవ చేసుకుంటారు అప్పుడు భగవంతుడికి. ది లార్డ్స్ ఇంటర్నల్ పొటెన్సీ. సో ఇంటర్నల్ పొటెన్సీ అని అంటే ఎవరంటే హలాదిని శక్తి శ్రీమతి రాధారాణి డిసెన్స్ ఇంటూ డివోటీస్ హార్ట్. కటుగా ఉండే హృదయంలోని శ్రీమతి రాధారాణి రారు. ఎప్పుడైతే వారికి ప్రతి ఒక్కరి పట్ల లేక ఎవరో ఒకరి పట్లైనా సరే కూడా కోపం అనేది ఉన్నది, ద్వేషం అనేది ఉన్నది, అటువంటివి భావాలతో ఉన్నారు అని అంటే అలాంటి టైంలోని శ్రీమతి రాధారాణి అనగా హలాదిని శక్తి ప్రేమ స్వరూపం, భగవంతుడి పట్ల ప్రేమ అనేది ఆ టైంలో రాదు మనకి. సో రాధారాణి అంటే ఎవరు? శ్రీకృష్ణుడికి ప్రేమ స్వరూపమే శ్రీమతి రాధారాణి, సాంద్రానంద విశేషాత్మ. సో ఎప్పుడైతే కండెన్స్డ్ ఫార్మ్ ఆఫ్ లవ్ కృష్ణుడిది బయటికి వస్తుందో అది శ్రీమతి రాధారాణి. సో అది ఎప్పుడు వస్తుంది మనకి, ఆ ప్రేమ అనేది ఎప్పుడు వస్తుంది కృష్ణుడి పట్ల అని అంటే ఎప్పుడైతే రాధారాణి కరుణిస్తారు. సో రాధారాణి కరుణించాలి అని అంటే కృష్ణుడి పట్ల ప్రేమ రావాలి అని అంటే మనకి భక్తులు మరియు శ్రీమతి రాధారాణి వాళ్ళ పట్ల వాళ్ళు మన పట్ల కరుణ చూపిస్తేనే మనకు వస్తుంది, లేదంటే స్వయం శ్రీకృష్ణుడే చూపించాలి. సో కాబట్టి మనకి ఇతను మన గురు శిష్య పరంపరలో నుంచి మనకు వచ్చిన మహామంత్రంలోని హరే అంటే ఎవరు అని అంటే శ్రీమతి రాధారాణి. సో మనము శ్రీమతి రాధారాణిని ప్రార్థిస్తున్నాము, నాకు తల్లి కృష్ణుడి పట్ల నాకు ప్రేమ భక్తిని నాకు ప్రసాదించండి అని. సో అదే హరే కృష్ణ మహామంత్రం అంటే అర్థం. సో ఈ రకంగా ఎప్పుడైతే కండెన్స్డ్ బ్లిస్, సో భావంలోని ఎప్పుడైతే ఉంటారో అప్పుడు శ్రీమతి రాధారాణి వారి హృదయంలోని ప్రవేశిస్తారు. అండ్ శ్రీమతి రాధారాణి మామూలుగా ఏంటి అని అంటే ఆవిడలో ఉండే గొప్ప గుణం ఏంటి అని అంటే డివోటీస్ కి అవలక్షణాలు ఏదున్నా సరే కూడా అవి వారికి లక్షణాల్లో కనిపిస్తాయి. ఫర్ ఎగ్జాంపుల్ తల్లి దగ్గర ఎప్పుడైనా చిన్న బిడ్డ ఉండేటప్పుడు, తన కొడుకో కూతురు ఉండేటప్పుడు వారు మలమూత్రాలు విసర్జిస్తారు.
సో ఎప్పుడైనా సరే కూడా తల్లి విసుక్కుంటారా, చీచి ఏంటి ఇదంతా అసైన్ చేసి పెట్టేశావు అని? ఒకవేళ మలమూత్రాలు రాలేదని అంటే ఒక రోజంతా కూడా వెంటనే డాక్టర్ని పిలుచుకొని వస్తారు. ఏంటండి డాక్టర్ గారు, ఈ రకంగా నా కొడుకో నా కూతురో ఈ రోజంతా కూడా మలమూత్రాలు విసర్జించలేదు, మీరే చూడాలి ఏదో ఒక రకంగా అని. సో ఎంత అసహ్యంగా తయారు చేసినా సరే కూడా తల్లి ఏం చేస్తారు, నీట్ గా స్నానం అంతా చేయించి ఫ్రెష్ గా అంతా చేయించి తీసుకొని వస్తారు. సో ఈ రకంగా ఒక భక్తుల్లోని అవగుణాలని కూడా శ్రీమతి రాధారాణి గుణం కిందనే ట్రీట్ చేస్తారు. అది శ్రీమతి రాధారాణి యొక్క గొప్పతనం. కాకపోతే దానికి ఏంటి అని అంటే హృదయం అనేది చాలా సాఫ్ట్ అయి ఉండాలి. సో అందుకోసం భక్తియుక్త సేవ అనేది చాలా ఇంపార్టెంట్, అండ్ శుద్ధ సత్వంలోకి రావడం అనేది కూడా చాలా ఇంపార్టెంట్. సో ఈ రెండు కూడా క్రైటీరియా అన్నమాట. ఈ రకంగా ఉంటేనే హలాదిని శక్తి అనగా శ్రీమతి రాధారాణి హృదయంలో ప్రవేశిస్తారు. దిస్ అటాచ్మెంట్ ఈస్ వెరీ కాన్ఫిడెన్షియల్లీ కెప్ట్ బై కృష్ణ అండ్ ఈస్ బెస్టోడ్ ఓన్లీ అపాన్ ప్యూర్ డివోటీస్. సో కృష్ణుడు కూడా ఇది ఎవరికి పడితే వాళ్ళకి అందరికి ఇవ్వరు. సో అందుకోసమని కృష్ణుడు ఏం చేస్తారు అని అంటే ప్రతి ఒక్కరికి టెస్ట్ తీసుకుంటారు, కష్టాలు ఇస్తారు. భక్తుడు అనేసని ఎవరైతే మాల పట్టుకొని జపిస్తారో వారికి మీరు చూడండి, ఎవరికి కూడా అంత ఈజీగా కృష్ణుడు భక్తి అనేది ఇవ్వరు. వాళ్ళకంతా టెస్ట్ అన్ని చేస్తారు. సో ఆ టెస్ట్ చేసిన తర్వాత వారు దాంట్లోని ఉత్తీర్ణులైతేనే వారికి ఏంటంటే హలాదిని శక్తి వారి లోపలికి ప్రవేశిస్తారన్నమాట, వారి హృదయంలోకి. సో ఈ రకంగా కేవలం పరిపూర్ణంగా భక్తిలో ఉన్న వారికి మాత్రమే అది లభిస్తుంది. ఈవెన్ ఆర్డినరీ డివోటీస్ కెనాట్ హ్యావ్ సచ్ ప్యూర్ అటాచ్మెంట్ ఫర్ కృష్ణ. సో సామాన్య భక్తులు ఎవరైతే కృష్ణుడి కోసం అని చాలా చాలా పరితపించిపోతూ ఉంటారో, కానీ ఎయిదర్ వాళ్ళకి భక్తియుక్త సేవ లేదు, లేకపోయిందా వారికి సంపూర్ణంగా వారికి హృదయం వారికి అంటే ఇదైపోయేలాగా కటుత్వాన్ని కోల్పోయి మృదువుగా అయినప్పుడు అప్పుడు మాత్రమే, లేకపోయింది ఈ రకంగా కాని వారికి, శుద్ధ సత్వంలో లేని వారికి భక్తిలో ఉన్నారు కానీ అయినప్పటికీ అటువంటి వారికి శ్రీమతి రాధారాణి కరుణించలేకపోవచ్చు. సో కృష్ణుడు అనుగ్రహించకపోతే శ్రీమతి రాధారాణి కూడా రారు. సో ఇది కృష్ణుడు సెలెక్ట్ చేస్తారు. సో భావ ఇస్ ది ఆన్సెట్ ఆఫ్ ప్రేమ. సో భావ అనేది ఏంటి అని అంటే ప్రేమ కంటే ముందు స్టేజ్ భావ అన్నమాట. సో సో శుద్ధ సత్వ విశేషాత్మ ప్రేమ సూర్యాంశ సంయభాక్ అంటే ఇక్కడ చెప్తున్నారు భావ ఇస్ ది ఆన్సెట్ ఆఫ్ ప్రేమ. ప్రేమ సూర్యాంశ సంయభాక్ అంటే సూర్య అంటే లైక్ ది సన్, సూర్యుడి వలె. సో ఏ రే ఈ సిమిలర్ టు అంటే సూర్యుని యొక్క ఒక కిరణము వంటిది అది. In this connection, there is a statement in the Tantras that ecstasy is the first form of pure love for personality of Godhead. So, ఇక్కడ చెప్తున్నది ఏంటి అని అంటే ఎక్స్టసీ అత్యంతమైన ఆనందము. సో అది వారి యొక్క మొదటి గుణం. అంటే ఎవరికైతే ప్రేమ అనేది చాలా ఎక్కువ ఉన్నదో భగవంతుడి పట్ల వారికి అత్యంతమైన ఆనందాన్ని వారు కొన్నిసార్లు ప్రేమ అనేది పిచ్చిలాగా కూడా భావిస్తారు. సో పిచ్చి అని అంటే ఏంటి అని అంటే ఇది మామూలుగా మెటీరియల్ పిచ్చి అనుకుంటున్నట్టుగా కూడా కాదు. ఆ పిచ్చి అని అంటే ఏంటి అని అంటే వారు అత్యంతంగా ఆనందంగా పొందేస్తారు, కొన్నిసార్లు ఏడవడం మొదలు పెడతారు, ఆ రకంగా అన్నమాట. సో చిత్త అంటే ఆఫ్ ది హార్ట్, మాషయ అంటే సాఫ్ట్నెస్. ఇన్ దట్ స్టేజ్ వన్ ఈజ్ సమ్ టైమ్స్ ఫౌండ్ షెడింగ్ టీయర్స్ ఆర్ షివరింగ్. సో ఎప్పుడైతే వారి హృదయం అనేది చాలా సుమెత్తనగా అయిపోతుందో అప్పుడు కొన్నిసార్లు వారు చూస్తాము మనము వారు ఏడవడం మొదలు పెడతారు, కొన్నిసార్లు వణికిపోతూ ఉంటారు, అంత ప్రేమ అంత భావంలో ఉంటారన్నమాట. సో అలాంటప్పుడు ఏమవుతుందంటే ది లార్డ్స్ ఇంటర్నల్ పొటెన్సీ హలాదిని డిసెండ్స్ ఇంటూ డివోటీస్ హార్ట్. భావ ఇస్ ది ఆన్సెట్ ఆఫ్ ప్రేమ కాజెస్ ది హార్ట్ టు బి సాఫ్టెండ్. సో హలాదిని శక్తి ఎప్పుడైతే వస్తారో హృదయంలోకి, సో అప్పుడు భావ అనే స్టేజ్ లోని హలాదిని శక్తి వస్తారనమాట. అప్పుడు హృదయాన్ని అతి సుమెత్తగా చేసేస్తారు.
ఏది కూడా తట్టుకునే పరిస్థితిలో ఉండరు వారు. సో భగవంతుడి కోసమని వారి భావం అంతా వ్యక్తం అయిపోతూ ఉంటుంది, వారి ముఖావళిలోనే మనకు తెలిసిపోతుంది అనమాట. ఎవ్రీవన్ కెన్ అటైన్ దట్ భావ స్టేజ్. సో మరి ఎలాగా భావభక్తిని ఎలా తెచ్చుకోవచ్చు అని స్వామి ఇక్కడ మళ్ళీ చెప్తున్నారు. ఏంటంటే అటైన్ దట్ భావ స్టేజ్. ప్రతి ఒక్కరికి కూడా భావ అనే స్టేజ్ దాకా వెళ్ళగలరు, కానీ దర్ ఈజ్ అ ప్రాసెస్. దానికి ఒక పద్ధతి అనేది ఉన్నది. దిస్ ప్రాసెస్ ఈజ్ డిస్క్రైబ్డ్ బై రూప గోస్వామి హౌ టు కమ్ టు దిస్ భావ స్టేజ్. సో ఇక్కడ శ్రీల రూప గోస్వామి చెప్పిన దాంట్లోని ఒక్క అక్షరం కూడా ఇటు అటు మార్చకుండా యథాతథంగా శ్రీల ప్రభుపాదుల వారు మనందరి కోసం ప్రవేశపెడుతున్నారు ఈ అద్భుతమైన గ్రంథము. దాని పేరే భక్తి రసామృత సింధు. దాని యొక్క సారం ఏంటి అని అంటే, ప్రతి ఒక్క భక్తుడు కూడా ఎవరెవరైతే కృష్ణుడి పట్ల ప్రేమ అనేది తెచ్చుకోవాలనుకుంటున్నారో, మనందరి యొక్క జీవిత లక్ష్యం ఏంటి అని అంటే, మనం తెల్లారి మంగళారతి అప్పుడు చెప్పుకుంటాము. ఏంటది మనందరి లక్ష్యం ఏంటి? ప్రతి ఒక్క భక్తుడు భగవంతుని కృష్ణ ప్రేమ. మనందరం తెల్లారి మంగళారతి ఎవరెవరైతే అటెండ్ అవుతారో వాళ్ళకి తెలుస్తుంది. 10 అపరాధాలని మనం కృష్ణ ప్రేమ. మనందరి యొక్క భక్తులు ఎవరెవరైతే వారిని భక్తులు అని అనుకుంటారో వారి యొక్క జీవితం, ఈ జీవితమే కాదు జన్మ జన్మాంతరాలకి వారికి ఒకటే ఒక టార్గెట్ ఉంటుంది. అది ఏంటి అని అంటే కృష్ణ ప్రేమ. కృష్ణ ప్రేమ అనేది పొందాలి ప్రతి ఒక్కరు కూడా. సో కృష్ణ ప్రేమ పొందాలి అని అంటే ఇదొక్కటే మార్గం. సో ఇక్కడ అందుకోసమని శ్రీల రూప గోస్వామి ఆ వర్డ్ ని చాలా సీరియస్ గా తీసుకున్నారు. ఎప్పుడైతే మంగళారతిలోని భక్తులందరూ కూడా కృష్ణ ప్రేమ కావాలి, కృష్ణ ప్రేమ కావాలి అని అన్నారో, సో వారందరికీ కూడా ఒక చిన్న గైడ్ ఒకటి ప్రజెంట్ చేసేశారు. చాలా సింపుల్ గా 51 అధ్యాయాలది మనకి శ్రీల రూప గోస్వామి ఇచ్చారు. సో దాన్ని మీరు ఫాలో అయిపోండి అని. మనకి అన్ని ఇది చదవాల్సిన అవసరం లేదు, అన్ని గ్రంథాలు చదవలేం మనం. సో కాబట్టి మనకి బేసిక్ గ్రంథాలు లైక్ భగవద్గీత ఫస్ట్. దాంతో పాటు ఎప్పుడైతే భగవద్గీతని మనం ఇంకా కూడా బాగా నేర్చుకుంటామో అప్పుడు భగవద్గీతతో పాటు భక్తి రసామృత సింధు, నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ అంటే ఉపదేశామృతము, మరియు ఈశోపనిషద్. ఎందుకంటే ఉపనిషత్తుల్లో అన్నిటికంటే కూడా ఉత్తమమైనది ఈశోపనిషద్. సో ఈ రకంగా వీటిని చదవమని చెప్పారు. దీని తర్వాత మనకి వచ్చేది శ్రీమద్ భాగవతం, దాని తర్వాత చైతన్య చరితామృతం, శ్రీల ప్రభుపాద్ లీలామృతం. సో ఈ రకంగా మనకి కేవలం కొన్ని పుస్తకాలు మనం అర్థం చేసుకుంటే, అది కూడా మనం చదివితే మనకు అర్థం కాకపోవచ్చు, గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారా మనం నేర్చుకోమని చెప్పని అంటున్నారు. సో మనకి ఈ రకంగా ప్రతి ఒక్కరూ కూడా ప్రేమ భక్తికి చేరుకోవాలి అనేది ఉద్దేశం. సో అందుకోసం శ్రీల రూప గోస్వామి మనకి భక్తి రసామృత సింధు అనేది, అది కూడా భక్తి అనేదే ఉత్తమం. భక్తి అందులోని రసాలు అన్నీ కూడా మనకు ఉన్నాయి. అండ్ రస అమృతం, అది అమృత తుల్యమైనటిది. అండ్ అమృత తుల్యమైనటిది కేవలం ఏదో కొద్దిపాటు కాదు, భక్తి రస అమృత సింధు, మహాసాగరం అది. సో దాన్ని మనకు అప్పచెప్పేస్తున్నారు. తీసుకోండి ఆయనలారా, అమ్మల్లారా తీసుకోండి, ఇదంతా కూడా ఈ రస అమృత సింధులోని డీప్ గా వెళ్ళండి, మీరు కూడా గొప్ప భక్తులు అవ్వండి, మీరందరూ కూడా గొప్ప భక్తులు అవ్వుగాక అని మనకి 2 చేతులు ఎత్తి ఆశీర్వదిస్తున్నారు మనకి శ్రీల రూప గోస్వామి. సో మీ భక్తిని చూసి సాక్షాత్ కృష్ణుడే మీ పట్ల ప్రేమని పొందాలి. ఆహా ఎంత భక్తుడు అని శ్రీమతి రాధారాణి అనుకోవాలి. ఆహా వీళ్ళ భక్తి ఉత్తమమైన భక్తి, నా భక్తి కంటే కూడా వీళ్ళ భక్తి ఉత్తమమైనది అన్నట్టుగా శ్రీమతి రాధారాణి కనిపించాలి. అంత గొప్ప భక్తులు అయిపోండి అన్న మీరంతా కూడా అని చెప్పని శ్రీల రూప గోస్వామి మనందరి పట్ల కరుణ ప్రేమతోని ఈ పుస్తకాన్ని రచించారు. కాకపోతే శ్రీల ప్రభుపాదుల వారు దాన్ని ఇంకా కూడా దాన్ని కుదించేశారు. మొత్తం అన్ని 51 అధ్యాయాలు మీరు చదవలేకపోవచ్చు, కలియుగంలో ఉన్నారు, మీకు అన్ని రకరకాల పనులు ఉంటాయి, మీరు అంత సమయాన్ని మీరు కేటాయించలేకపోవచ్చు. కాబట్టి కనీసం 19 అధ్యాయాలు మొదటివి అదేనా చదవండి
అని చెప్పని భక్తి రస అమృత సింధుని నెక్టర్ ఆఫ్ డివోషన్ కిందకి బుక్ లాగా మార్చి అది మనకి కుదిచ్చేసి చిన్న పుస్తకం లాగా చేయించేశారు. లేకపోతే ఒరిజినల్ భక్తి రసామృత సింధు అది ఒక గ్రంథం లాగుంటుంది. సో ఇప్పుడు మనకి ఇక్కడ చెప్తున్నారు భావా స్టేజ్ మీన్స్ సో ఎవ్రీవన్ కెన్ అటైన్ దట్ భావా స్టేజ్. ప్రతి ఒక్కరు, కానీ దానికి ఒక పద్ధతి ఉన్నది. ఏంటి ఆ పద్ధతి అంటే దిస్ ప్రాసెస్ ఇస్ డిస్క్రైబ్డ్ బై శ్రీల రూప గోస్వామి హౌ టు కమ్ టు ది భావా స్టేజ్. భావా స్టేజ్ కి ఏ రకంగా రావాలి అనేదే మనకి భక్తి రసామృత సింధులో చెప్తున్నారు. భావా స్టేజ్ మీన్స్ జస్ట్ ప్రయర్ టు పర్ఫెక్షన్. సో వారి జీవితంలోని వారు పరమపద సోపానాన్ని పొందేదానికి ఒక్క మెట్టు ముందుదే భావ స్టేజ్. సో వన్ మస్ట్ కమ్ టు భావా స్టేజ్. నెక్స్ట్ స్టేజ్ ఇస్ పర్ఫెక్షన్. నెక్స్ట్ స్టేజ్ ఇస్ ఫుల్ పర్ఫెక్షన్. సో భావా స్టేజ్ కి ప్రతి ఒక్కరూ రావాలి. అక్కడ దాకా మనం ప్రయత్నం చేయాలి. భావా స్టేజ్కి వచ్చిన తర్వాత అది ఇంకా స్వతహాగానే కృష్ణుడు అట్రాక్ట్ చేస్తారు ప్రేమ స్టేజ్కి. సో హౌ టు కమ్ టు దిస్ భావా స్టేజ్? దట్ ఈస్ రూప గోస్వామి has described. అదో శ్రద్ధ, ఫస్ట్ ఆఫ్ ఆల్ లిటిల్ ఫెయిత్. సో అదే భావా స్టేజ్కి రావడం అనేది మనం చేయాల్సిన ప్రయత్నం. సో ఆ భావా స్టేజ్కి ఎలా రావాలి అని అంటే అదే మనకి శ్రీల రూప గోస్వామి చెప్పారు. ఫస్ట్ మనకేంటి అని అంటే శ్రద్ధ అనేది ఉండాలి. సో మనకి దానికోసం చెప్పన్నారు ఎలివేషన్ టు ది స్టేజ్ కెన్ బి పాసిబుల్ ఇన్ 2 ways. 2 రకాలుగా మనం ఆ స్టేజ్కి వెళ్ళొచ్చు భావభక్తికి. ఇంతకు ముందే మనం తెలుసుకున్నాము భావభక్తికి వెళ్ళాలి అని అంటే ఫస్ట్ ప్రతి ఒక్క భక్తుడు కూడా భక్తియుక్త సేవ చేస్తూ ఉండాలి భగవంతుడికి, సంపూర్ణమైన భక్తియుక్త సేవ. అండ్ రెండోది ఏంటి? భక్తియుక్త సేవ. అండ్ రెండోది ఏంటి కండిషన్? ఇందాకలే చెప్పుకున్నాము, శుద్ధ సత్వంలో ఉండాలి. శుద్ధ సత్వంలో ఉంటూ భక్తియుక్త సేవ చేస్తేనే వారికి భావభక్తిలోకి వారు వెళ్ళగలరు. సో దానికోసమని అప్పుడు ఆ రకంగా ఉంటే భావభక్తి అనేది వస్తుంది. భావభక్తి వచ్చి ఎప్పుడైతే మన హృదయం అనేది మెత్తబడిపోతుందో అప్పుడు హలాదిని శక్తి అంటే శ్రీమతి రాధారాణి భక్తుని యొక్క హృదయంలోకి ప్రవేశిస్తారు. సో అప్పుడు అది ప్రేమ భక్తి కిందకి మారుతుంది. కాబట్టి మనకేంటి అని అంటే ఒక పద్ధతి ఏంటి అని అంటే అప్పుడు శ్రీమతి రాధారాణి కరుణిస్తారు. అంటే ఎప్పుడు కరుణిస్తారు? కృష్ణుడు పంపించినప్పుడు. సో కాబట్టి సాధన భక్తి అనేది చేస్తూ చేస్తూ వారు ఎప్పుడైతే శుద్ధ సత్వంలోకి వెళ్తారో భక్తియుక్త సేవ చేసుకుంటారో వారు గురు సాధు శాస్త్ర వారు చెప్పినట్టుగా పాటిస్తారో, సో రూల్స్ పాటించడం అది. సో రూల్స్ పాటిస్తూ ఎప్పుడైతే వారు వెళ్తారో ముందుకి అప్పుడు వారు భావభక్తికి వెళ్ళొచ్చు. కానీ ఇంకొక సులభమైన మార్గం ఒకటి ఉన్నది. సో ఇది మనకి కిటుకు. ఇక్కడ మనకి ఒక చిన్న పాయింట్ ఒకటి చెప్తున్నారు శ్రీల రూప గోస్వామి. ఏంటి అని అంటే మీకు ఒక ఇది మాత్రమే కాదు, రెండో ఆపర్చునిటీ గురించి కూడా నేను మీకు అవగతం చేయాలనుకుంటున్నాను. అది ఏంటి అని అంటే మెర్సీ, కృప. ఎవరి కృప చూద్దాం నెక్స్ట్. హౌ టు అటైన్ భావభక్తి, ఎలివేషన్ టు ది స్టేజ్ బై ది స్పెషల్ మెర్సీ ఆఫ్ కృష్ణ. సో కృష్ణుడి యొక్క కృప. కానీ కృష్ణుడి యొక్క కృప ఎప్పుడు వస్తుంది? మనం సాధన చేస్తూ భావ స్టేజ్లోని ఎప్పుడైతే మన హృదయం అంతా కూడా చాలా శుతిమెత్తన అయిపోతుందో అప్పుడు కృష్ణుడు కరుణిస్తారు. అంటే మనం చేయాల్సింది భక్తియుక్త సేవ ఒకటి చేయాలి, రెండోది మనం శుద్ధ సత్వంలో ఉండాలి, అప్పుడు కృష్ణుడు కరుణిస్తారు. కానీ ఆర్ హిస్ డివోటీ ఈజ్ వెరీ రేర్. రెండోది ఏంటి అని అంటే కృష్ణుడు యొక్క భక్తుడు ఎవరైనా సరే కూడా కరుణించారు అని అంటే అది చాలా అరుదు. కానీ కృష్ణుడి యొక్క భక్తులు ఎవరైనా సరే కూడా కరుణించారు అని అంటే మాత్రం అది కూడా రెండవ మార్గం. కృష్ణుడు కట్టుబడిపోయి ఉంటారు. నా భక్తుడు చెప్పేశారా మీకు కరుణించాలి అని, మీకు భావభక్తి రావుగాక అనేసని ఒకవేళ తన భక్తుడు ఎవరైనా చెప్పారు అని అంటే ఇంకా కృష్ణుడు కట్టుబడిపోయినట్టే. కృష్ణుడు ఖచ్చితంగా వారికి అందరికీ కూడా భావభక్తిని ఇవ్వాల్సిందే. కాబట్టి ఇది రెండవ లక్షణము, రెండవ పద్ధతి భావభక్తికి వచ్చేదానికి. నేను భక్తుడినైతే కాకపోతే
ఒకవేళ నేను చెప్పింది మాత్రం ఏ మాత్రమైనా సరే కూడా భగవంతుడు వినేలాగుంటే నేను భగవంతుడిని ప్రార్థిస్తాను, మీ అందరికీ కూడా భగవంతుడు ఆ భావభక్తిని ఇవ్వుగాక. మీ అందరి హృదయంలోని కూడా కృష్ణుడు తన హలాదిని శక్తి ఆయన శ్రీమతి రాధారాణిని మీ హృదయంలోకి పంపించుగాక. మీ అందరికీ కూడా ప్రేమ భక్తి, కృష్ణుడి పట్ల శుద్ధమైన ప్రేమ మీ అందరికీ రావుగాక. అది నేను ప్రార్థిస్తాను భగవంతుడిని. కాకపోతే నేను భక్తుడిని కాను కాబట్టి నా మాట వినకుండా పోవచ్చు. సో మీరందరూ కూడా దయచేసి మిగతా వారందరి కోసం మీరు కూడా అదే కోరుకోండి. చెప్పలేము, మీలోంచి ఎవరైనా సరే కూడా చెప్పిన దాన్ని భగవంతుడు వినేయచ్చు. సో ఈ రకంగా స్పెషల్ మర్సీ కృష్ణ డివోటీ చేసేది అది చాలా చాలా అరుదైనది, కానీ దాని వల్ల కూడా రావచ్చు. The purport is that one should execute devotional service rigidly in the association of devotees, so that there will be certainty in raising oneself to that ecstatic position. సో ఇప్పుడు వాళ్ళు కావాలనుకుంటే వారు వేరేగా సపరేట్గా వారి సాధనని పాటించుకుంటూ వారు ఎప్పుడైనా సరే కూడా వారి హృదయం అనేది అతి శుతిమెత్తనగా అయిపోవచ్చు. సో ఆ శుతిమెత్తన అయిన హృదయంలోకి కృష్ణుడు అనుగ్రహం మేరకు శ్రీమతి రాధారాణి హలాదిని శక్తి రావచ్చు. కానీ ఇంకొకటి ఏంటి అని అంటే, రెండు మనకి సోపానాలు ఇచ్చినప్పుడు, మనకి ప్రాసెస్ ఇచ్చినప్పుడు రెండింటిని కలిసి ఉపయోగించుకోవచ్చు కదా. ఇది వాళ్ళు ప్రాసెస్ ఏదైతే ఫాలో అవుతున్నారో అది ఫాలో అవ్వనండి, కానీ అట్ ది సేమ్ టైం మంచి ఉత్తమ శ్రేణి భక్తులు లేక కనీసం మధ్యమ శ్రేణి భక్తులతో పాటు వారి సమయాన్ని స్పెండ్ చేస్తూ ఒక భక్తుల సాంగత్యంలోని వారి ఇది చేసుకున్నారంటే, సాధనని వారు చేసుకున్నారు అని అంటే, వారికి సేవ చేస్తూ భక్తులకి అప్పుడు ఏమవుతుందని అంటే, వారికి కూడా మీ పట్ల మన పట్ల అందరి పట్ల కృప అనేది కలగచ్చు, వారికి ఆశీర్వదించవచ్చు, మీకు కూడా భక్తి అనేది రావుగాక అని చెప్పని వారు మన పట్ల ఆశీర్వాదం ఇవ్వచ్చు. సో ఈ రకంగా కూడా చేస్తే మనకి రెండు పక్కల మనము వెళ్ళినట్టుంటుంది. సో కాబట్టి మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నది ఏంటి అని అంటే, మీరు మీ సాధన భక్తిని మీరు కొనసాగిస్తూ ఉండండి. శుద్ధ భక్తి దీంట్లోని భక్తియుక్త సేవ అనేది ఫస్ట్ చేయండి. భక్తియుక్త సేవది మొదటి పాయింటే జపము. ఆ రకంగా చేస్తూ ఉండండి. అండ్ అట్ ది సేమ్ టైం శుద్ధ భక్తిలోకి మీరు శుద్ధ సత్వంలోకి వచ్చేదానికి ప్రయత్నించండి. సో శుద్ధ సత్వంలోకి రావాలంటే ముందు సత్వగుణంలోకి రావాలి. సో ఈ రకంగా మీరు చేయండి. మనకి ఇస్కాన్ నుంచి చెప్పేదే అది. మీరు మహాప్రసాదాన్ని స్వీకరించండి. బయట మీరు మామూలు ఫుడ్ అంతా తినద్దు. మహాప్రసాదాన్ని స్వీకరిస్తూ ఉన్నారు అని అంటే, ఈ రకంగా సేవలు చేసుకుంటూ ఉన్నారంటే, భక్తులకి భగవంతుడికి చేస్తూ ఉన్నారు అని అంటే, మనం వేరియస్ స్టేజెస్ సాధన భక్తితో పాటు దీక్ష తీసుకోండి గురువు దగ్గర. ఈ రకంగా మీరు ఒక్కొక్క స్టేజ్ పైకి ఎలివేట్ అవుతూ ఉంటారు. సో ఒకానొక స్టేజ్లోని భావభక్తి అనేది మనకు వస్తుంది. అండ్ అట్ ది సేమ్ టైం మనం డివోటీస్ కి కూడా సేవ చేసుకుంటూ ఉన్నాము అని అంటే, ఆ భక్తులు మన పట్ల కరుణ అనేది చూపించి మనకి అతి త్వరగా మనకి భావభక్తి అనేది వచ్చే స్థాయికి మనం చేరుకోవచ్చు అని అంటున్నారు ఇక్కడ. సో ఇన్ దిస్ కనెక్షన్ with some unscrupulous neophytes imitating the above symptoms for cheap adoration. సో కొంతమంది ఉంటారు, వారేంటి అని అంటే, ఈ భావభక్తి వచ్చిన వారికి ఏంటి అని అంటే అశ్రుధారాలు కారిపోవడము, కళ్ళల్లో నీళ్లు పెట్టుకోవడం, వణికిపోవడము, పిచ్చివారిలాగా కొన్నిసార్లు నాట్యం చేయడము, ఆ రకంగా చేస్తూ ఉంటారు. అది నిజమైన భక్తి ఉన్నవారికి. కానీ కొంతమంది ఏంటి అని అంటే, ఫస్ట్లోనే నియోఫైట్ డివోటీ, ఇంకా వారికి అసలు భక్తి అనేది వచ్చుండదు, కానీ వారేంటి అని అంటే ముందుగానే వారికి చాలా చాలా అత్యంతమైన ప్రేమ వచ్చేసినట్టుగా భగవంతుడి పట్ల కళ్ళల్లో నీళ్లు పెట్టేసుకొని భగవంతుడి నామం తీసుకొని, అదెందుకు అని అంటే వారికి కేవలం చీప్ అడోరేషన్. అందరూ వారిని చూసి అబ్బా ఏమున్నది వీరికి భక్తి అన్నట్టుగా అనుకోవాలనే ఉద్దేశంతో వారు ఆ రకంగా చేస్తారు. సో ఇది చాలా చాలా తప్పు అని అంటున్నారు. So not only Vishwanath Chakravarti but also Srila Rupa Goswami treats them very critically. Vishwanath Chakravarti వారైతే ఇలాంటి వాటిని అంతా కూడా చాలా హీనంగా వారిని చూస్తారు. ఇంత చీప్ కాదు భక్తి అనేది, మీరు దయచేసి నాటకాలు చేయొద్దు ఇక్కడ అని. కానీ ఈవెన్ శ్రీల రూప గోస్వామి కూడా దాన్ని చాలా తప్పు పడతారు. ఆ రకంగా తప్పది, ఎప్పుడు చేయకూడదని.
Sometimes all the above 8 symptoms of the ecstasy are imitated by mundane devotees. సో ఈ రకంగా ఏదైతే ఇది ఉన్నదో మనకి మండేన్ డివోటీస్ అంటే ఒక చీప్ వీళ్ళు కూడా వాళ్ళు ప్రయత్నిస్తారు ఈ రకంగా చూపించే దానికోసమని. సో అది చాలా తప్పు. మామూలుగా ఉండే వారందరూ కూడా ఈ రకంగా వారు ఇమిటేట్ చేసేదానికి ప్రయత్నం చెయ్యకూడదు. సో అందుకోసం నేను ముందు కూడా చెప్పాను, మనం అనుసరించాలి, అనుకరించకూడదు. సో భక్తులకి, శుద్ధమైన భక్తులు వారికి ఇవంతా కూడా ఇది వస్తుంది, వారికి భావభక్తిలో ఉండేటప్పుడు ఈ రకంగా అవుతారు వారు. కానీ మనం వారిలాగా ప్రవర్తించాలి అని అనుకోకూడదు. సో శ్రీల రూప గోస్వామి నెక్స్ట్ డిస్క్రైబ్స్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ ఎ పర్సన్ హూ హెస్ యాక్చువల్లీ డెవలప్డ్ హిస్ ఎక్స్టాటిక్ లవ్ ఫర్ కృష్ణ. సో ఎవరెవరికైతే అత్యంతమైన ప్రేమ ఎవరికైతే కృష్ణుడి పట్ల వచ్చుంటుందో వారి యొక్క లక్షణాలు చెప్పున్నారు. ది క్యారెక్టరిస్టిక్స్ ఆర్ యాజ్ ఫాలోస్. సో యూటిలైజేషన్ ఆఫ్ టైం, వాళ్ళు ఏంటి అని అంటే వారి సమయాన్ని ఎప్పుడూ కూడా వృధా చేయరు. మనం ఏం చేస్తాం, నాలాంటి వారైతే కొద్దిసేపు ఇగో క్లాస్ జరుగుతున్నంతసేపు కృష్ణుడి గురించి మాట్లాడి అయిపోగానే ఇంకేదో టాపిక్. కానీ శుద్ధ భక్తి ఉన్న వారికి ఆ రకంగా కాదు. వారు 24 గంటలు కృష్ణుడి గురించే మాట్లాడాలనుకుంటారు. మాట్లాడేదానికి ఎవరు లేరు అని అంటే అది కూడా వారు ఎవరు పడితే వారితో అంతా మాట్లాడరు, భక్తులతో మాత్రమే మాట్లాడతారు. కానీ భక్తులు ఒకవేళ లేకపోయేసరికి వారు అనవసరంగా సమయాన్ని వృధా చేయాలని అనుకోరు. వారు ఒంటరిగా ఎక్కడో దగ్గర కూర్చొని వారు జపం చేసుకుంటూ ఉంటారు. వారిని విషయ వాంఛల పట్ల కోరికలు అలాంటివంతా జనాలు వారిని అడగాలి అనేసని వారికి ఎప్పుడు అనిపించదు. వారు అందరికంటే దూరంగా కూర్చొని ఒక దగ్గర జపం చేస్తూ ఉంటారు. ఇతరులు వారిని చూసి అబ్బా ఎంత గొప్ప భక్తుడు అని కూడా అనుకోవాలనుకోరు. వాళ్ళు నా గురించి ఇలా అనుకోవాలని అస్సలు అనుకోరు. ఒకవేళ ఎవరైనా అంటున్నారు అని అంటే వారికి వీరి పట్ల ఆ నమ్మకం అనేది తప్పు చేయాలి అనే ఉద్దేశంతో వీరు కొన్నిసార్లు ఏంటి అని అంటే చాలా నార్మల్ పీపుల్ ఉండేలాగా, లేకపోతే అధములు ఏ రకంగా అయితే ఉంటారో అలాంటి టైప్ డ్రెస్సింగ్ లో ఉంటారు, చూసేదానికి ఆ రకంగా ఉంటారు. సో ఆ రకంగా ఉండే దాని వల్ల ఏమవుతుంది అని అంటే వీరు ఒక పెద్ద భక్తులు అన్నట్టుగా వారికి అనిపించదు అనమాట. సో శివుడిని చూడండి, ఎందుకు భస్మం అంతా రాసుకొని ఉంటారు శరీరానికి. మామూలుగా అయితే అతను అదే తిలకం పెట్టుకొని నీట్ గా ఉన్నారు అని అంటే అందరికి అర్థమైపోతుంది, ఓ ఇతను రుద్రుల వారు, ఇతను గొప్ప భక్తుడు అని చెప్పని. కానీ ఆ రకంగా వద్దు. ఎవరు నేను ఒక భక్తుడు అన్నట్టుగా వారు పోల్చకూడదు. శరీరానికి భస్మం రాసేసుకొని ఉన్నారు అని అంటే ఎవరోలే నార్మల్ పర్సన్ అన్నట్టుగా అనుకుంటారు. కానీ అతను ఉత్తమ శ్రేణి భక్తుడు. అసలు భక్తులలోకే అందరికంటే ఉత్తమమైన వారు ఎవరైనా ఉన్నారంటే వైష్ణవానాం యథా శంభో. సో వైష్ణవుల్లోని అందరికంటే ఉత్తమమైన వారు ఎవరు అంటే శంభో. సో కానీ అది ఇతరులు కూడా అది గుర్తుపట్టాలి అనేసి అనుకోరు. సో ఈ రకంగా ఉంటారు నిజమైన భక్తులు. యూటిలైజేషన్ ఆఫ్ టైం, సమయాన్ని వృధా అనేది చేయరు. పెర్సివరెన్స్, చాలా చాలా ఓపికగా ఉంటారు. డిటాచ్మెంట్, విషయ వాంఛల పట్ల కోరిక అనేది ఉండదు. నెక్స్ట్ ప్రైడ్లెస్నెస్, దంభము దర్పము అనేది అలాంటివి అహంకార భావం నుంచి వాళ్ళు రాహిత్యంతో ఉంటారు. అండ్ హోప్ అగెయిన్స్ట్ హోప్, ఎటువంటి పరిస్థితుల్లోని కూడా భగవంతుడు వారి చెయ్య విడువరు అనేసని వారు నమ్మకంతో ఉంటారు. కంప్లీట్ ఈగర్నెస్, ఆసక్తి అనేది ఉంటుంది. ఏదోటి భగవంతుడి గురించి తెలుసుకోవాలి, ఇంకా కొత్త విషయాలు తెలుసుకోవాలి. ఎక్కడైనా భగవత్ కథ జరుగుతోంది అని అంటే నేను ఇది విన్నానులే, కొత్తదేం కాదు ఇది అన్నట్టుగా అనుకోరు. ఎవరు ఎక్కడ భగవంతుడి గురించి చెప్పినా సరే కూడా కొత్తది ఏదో ఒకటి తెలుసుకుంటానేమో, లేకపోయినా నాకు తెలియదు ఏమైనా కొత్తది చెప్పచ్చేమో అనుకొని ఉత్సుకతతో వారు వెళ్తూ ఉంటారు. సో కాన్స్టెంట్ అట్రాక్షన్ టు చాంటింగ్ హరే కృష్ణ. సో వారికి ఏంటి అని అంటే నిరంతరంగా హరే కృష్ణ మహామంత్రం జపం చేయాలి అనేది వారికి కోరిక నిత్యము ఉంటుంది. ఎడిక్షన్ టు గ్లోరిఫై కృష్ణాస్ క్వాలిటీస్. భౌతికంగా ఎడిక్షన్ అని అంటే ఏంటి అని అంటే వారు దానికి లోబడిపోయి ఉన్నారు, ఆదిబడిపోయి ఉన్నారు అని. సో మద్యంకి అలవాటు అయిపోయిన వాళ్ళు ఉంటారు, డ్రగ్స్కి అలవాటు అయిపోయిన వాళ్ళు ఉంటారు. కానీ అవంతా ఏంటంటే వారి జీవితాన్ని నాశనం చేస్తుంది, వారి క్యారెక్టర్ని నాశనం చేస్తుంది. కానీ ఈ రకంగా కృష్ణుడి నామాన్ని, కృష్ణుడి తత్వాన్ని వారు ఎవరైతే గ్లోరిఫై చేయాలనుకుంటారో, వారి గురించి గొప్పగా అందరికీ చెప్పాలని అనుకుంటారో, ఆ ఎడిక్షన్ అనేది ఉత్తమమైన ఎడిక్షన్.
ఈవెన్ భగవంతుడు కూడా భగవద్గీతలో చెప్పారు మనకి. ఏదా శ్లోకము? కశ్చిన్మే ప్రియకృత్తమా, ఏదది? భవితాన సమేతస్యం అన్య ప్రీతరో భువి. అదేం శ్లోకం ప్రభుజీ? నచతస్మాన్ మనుష్యేషు నచతస్మాన్ మనుష్యేషు నచతస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమా భవితాన సమేతస్యం అన్య ప్రియతరో భువి. సో ఈ రకంగా నాకు ఈ భూ ప్రపంచంలోనే వారి కంటే ప్రియమైన వారు నాకు ఇంకెవ్వరూ లేరు అని చెప్తున్నారు. ఎవరైతే భగవంతుడి గురించి, వారి గొప్పతనం గురించి ఇతరులకి బోధించేవారు ఉంటారో అటువంటి వారంటే నాకు ఇష్టము అని. కానీ ఇక్కడ ఏదో వారి డ్యూటీ లాగా చెప్పడం అనేట్టుగా కాదు. ఇక్కడ చెప్పున్నది వారికి ఎడిక్షన్ టు గ్లోరిఫై కృష్ణాస్ క్వాలిటీస్. అది వారికి ఎడిక్షన్, ఒక మాదక ద్రవ్యం లాంటిది అది. వారు కృష్ణుడి గురించి ఇతరులకనే కాదు, వారికి వారే లేకపోయిందా వారి కృష్ణుడికి గురించి ఎప్పుడెప్పుడైతే వారికి చెప్పే అవకాశం దొరుకుతుందో గొప్పగా, అప్పుడప్పుడు చెప్పేదానికి ప్రయత్నిస్తూనే ఉంటారు. సో ఒకవేళ కృష్ణుడి గురించి వారికి చెప్పలేకపోతే, వారికి లేకపోయిందా తలుచుకోలేకపోతే కృష్ణుడి గురించి, వారికి ఏ రకంగా అయితే మాదక ద్రవ్యాలు స్వీకరించకపోతే కొంతమంది అడిక్ట్స్ కి వాళ్ళ చేతులు కాళ్ళు ఎలా అయితే వణికిపోతూ ఉంటాయో వీరికి కూడా ఏదో తెలియని లోటులాగా అనిపిస్తూ ఉంటుంది. అందుకోసమే చూడండి, నారదముని ఎల్లవేళల నారాయణ నారాయణ అని జపిస్తూనే ఉంటారు. కనిపించిన ప్రతి ఒక్కరికి కూడా కృష్ణనామాన్ని, తత్వాన్ని బోధిస్తూ ఉంటారు. ఆంజనేయ స్వామి అష్టసిద్ధి నవనిధికే దాత అసబరజీని జానకి మాత. అంత సిద్ధులు ఉన్నవారు ఆంజనేయ స్వామి. కానీ అతని నిజమైన పేరు ఏదైతే ఆయనకు ఆహ్లాదం ఇస్తుందో అదేంటంటే సదా రామదాస, ఎల్లవేళలా రాముడికి దాసుడు. అది ఆయనకి పేరు నచ్చుతుంది. సో ఈ రకంగా భక్తులకు ఏంటి అని అంటే, వారు ఎంత గొప్పవారు అనే దాన్ని బట్టి వారికి ఎవరు కూడా పొగడాలని అనుకోరు. వారు భగవంతుడిని స్తుతిస్తారో, భగవంతుడిని కీర్తిస్తారో, భగవంతుడి నామము, గుణము, రూపము గురించి ఎంత మందికి బోధించగలరో దాంట్లోని వారు చెప్పుకుంటూ ఆనందాన్ని వారు పొందుతూ ఉంటారు. సో దీని గురించి భగవద్గీతలో ఒక శ్లోకం ఉంది. ఎవరికి తెలుసు? చలో ఒక హింట్ కూడా ఇచ్చేస్తాను. దాన్ని చతుశ్లోకి భగవద్గీత అంటారు. ఏం మాతాజీ చెప్పండి, శ్లోకం చెప్పండి. పర్ఫెక్ట్. పరస్పరం ఎస్, మచ్చిత్తా మద్గత ప్రాణ బోధాయాంశ పరస్పరం కథాయాంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. అత్యంత ఆనందాన్ని పొందుతూ ఉంటారు భక్తులు. తుష్యంతి చ రమంతి చ. సో ఇక్కడ అదే చెప్పారు, ఎడిక్షన్ టు గ్లోరిఫై కృష్ణాస్ క్వాలిటీస్. సో వారికి ఇది శుద్ధ భక్తుల గురించి చెప్పున్నారు. వారికి తుష్యంతి చ రమంతి చ, వారికి ఆనందం దొరుకుతుంది. సో లవ్ ఫర్ లివింగ్ ఇన్ ది ధామా. సో ఎవరెవరైతే ధామంలో ఉన్నారో వారందరికీ కూడా జయ హో. సో కొంతమంది ధామంలోనే, కొంతమంది కాదు, భక్తులందరూ కూడా ధామంలోనే ఉందామని అనుకుంటారు. ఇది అత్యంతమైన ఉత్తమమైనటిది. ఎవరెవరైతే ధామము, ఫర్ ఎగ్జాంపుల్ బృందావన్ ధామం కావచ్చు, పూరి ధామం కావచ్చు, మథురా ధామం కావచ్చు, లేకపోయిందా ఇది కావచ్చు మాయాపూర్ ధామం కావచ్చు, తిరుపతి ధామం కావచ్చు. సో ఈ రకంగా ఇవన్నీ కూడా భగవంతుని యొక్క క్షేత్రాలు. భగవంతుని క్షేత్రాల్లోనే ఎవరైతే ఉన్నారో మీరందరూ కూడా తెలిసో తెలియకుండానో మీరందరూ కూడా భగవంతుడి ద్వారా ఎంపిక చేయబడిన వారు. ఎవరెవరైతే మాయాపూర్ లేకపోయిందా పూరి లేకపోయిందా బృందావన్లోని మథురాలోని ఉన్నారో వారందరూ కూడా శ్రీమతి రాధారాణి ద్వారా ఎంపికబడిన వారు. వారందరూ కూడా శ్రీమతి రాధారాణి యొక్క మనుషులు. అండ్ ఎవరెవరైతే తిరుపతి లాంటి ప్రదేశంలో ఉన్నారో వారందరూ కూడా శ్రీమతి పద్మావతి దేవి ద్వారా ఎంపిక చేయబడిన వారు. మీరందరూ కూడా భగవంతుడి ద్వారా ఎంపిక చేయబడిన వారు. సో
మీరు సాధారణమైన వారు కారు మీరు. సో అటువంటి ఇది వారికి ఉంటుందన్నమాట. సో ఎందుకనంటే వారిని హ్యాండ్ పిక్ చేశారు. సో హ్యాండ్ పిక్ చేసి మీరు ఈ ధామంలో ఉండాలి అని చెప్పని అన్నారు కాబట్టే మీరు వచ్చారు అక్కడికి. అది మీరో నేనో మనమంతా అనుకున్న దాని వల్ల కాదు అక్కడికి వచ్చింది. మనల్ని అక్కడ భగవంతుడు ఎంపిక చేసి అక్కడ ఉండనిచ్చారు. సో ఈ రకంగా ఎవరికైతే భక్తి అనేది ఉంటుందో, భావ అనే స్టేజ్ లో ఉంటారో వారు ధామములో ఉండాలనుకుంటారు. మరి మిగతా వాళ్ళు అనుకోవచ్చు, మేము ఈ రకంగా మీరు చెప్పిన ప్లేసెస్ లో ఎక్కడా మేము లేము, మరి మేము భగవంతుడి ద్వారా ఎంపిక చేయబడిన వారం కాదా? అస్సలు కాదు. మీరు కూడా గొప్ప భక్తులు. ఎందుకు అనంటే భగవంతుడు మిమ్మల్ని ఎంపిక చేసుకున్నారు కాబట్టే మీరు ఈరోజు ఈ భక్తిలోనే ఉన్నారు. మనకి ధామము అనంటే కేవలం ఈ ధామములు మాత్రమే కాదు, ఎక్కడెక్కడైతే కృష్ణ కీర్తన జరుగుతూ ఉంటుందో, ఎక్కడెక్కడైతే జపము జరుగుతూ ఉంటుందో అదన్నీ కూడా ధామమే. సో ఒకవేళ మీరు జపం చేస్తున్నారు 16 మాలలు అని అంటే మీ హృదయమే ఒక ధామము. కాబట్టి మీరు ఎక్కడుంటున్నారో అది ఒక ధామము. లేదు మీరు ఎవరైనా భక్తులకి సేవ చేస్తున్నారు అని అంటే ఎక్కడైతే భక్తులకి మీరు సేవ చేస్తున్నారో అది ఒక ధామము. అది బృందావన్ ధామం కంటే ఏ రకంగా కూడా తక్కువ అయితే కాదు, గోలోక బృందావనంకి సమానం. కాబట్టి మీరు ఒకవేళ సేవ చేస్తున్నారు, మీరు ఒకవేళ జపం చేస్తున్నారు, మీరు ఒకవేళ భగవంతుడు శ్రీ విగ్రహాలకి మీరు సేవ చేసుకుంటున్నారు అని అంటే అవన్నీ కూడా ధామమే. సో ఎవరికైతే ధామం అంటే ఏంటి, ఎక్కడైతే భగవంతుడు ఉంటారో దాన్ని ధామం అంటారు. సో మీ హృదయంలోని భగవంతుడు ఉన్నారు, మీరు ప్రతి నిత్యం భగవంతుడికి సేవ చేస్తున్నారు. పూజకి సేవకి మధ్యన డిఫరెన్స్ ఉంది. పూజ అంటే స్వలాభం కోసం చేసేది, దేవీ దేవతలకి చేసేది, అది పూజ అంటే. కానీ ఎప్పుడైతే భగవంతుడు సంతృప్తి కొరకు మనం చేస్తామో అది కూడా దేవాది దేవుడికి దాన్ని సేవ అంటారు, భక్తియుక్త సేవ. సో అదే మనం సేవని మనం భక్తితోని కూడుకొని చేస్తున్నాము అని అంటే అది భక్తియుక్త సేవ. సో ఈ రకంగా భక్తియుక్త సేవ అండ్ అట్ ది సేమ్ టైం శుద్ధ సత్వంలో చేస్తున్నాము అని అంటే భావ అనే స్టేజ్కి వస్తాము. సో ఈ రకంగా ఎప్పుడైతే చేస్తారో వారందరూ కూడా ధామములో ఉన్నట్టుగానే. సో శ్రీల ప్రభుపాదుల వారి జీవితంలో అలాంటిది ఏమైనా మనం చూసామా? ఈ క్వాలిటీస్ ఏదైనా యూటిలైజేషన్ ఆఫ్ టైం ఎప్పుడైనా శ్రీల ప్రభుపాదుల వారిని కానీ, లేకపోయినా హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారిని కానీ, లేకపోయినా ఇతర డివోటీస్ ని కానీ, జస్ట్ 1 minute. సో శ్రీల ప్రభుపాదుల వారు కానీ, లేకపోయిందా హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు కానీ, లేకపోయింది ఇతర ఫుల్ టైం డివోటీస్ ఎవరినైనా సరే కూడా మీరు సమయం వృధా చేసేది ఎప్పుడైనా చూసారా? అనవసరమైన విషయ వాంఛల పట్ల డిస్కస్ చేయడం అనేది ఎప్పుడు ఉండదు. పెర్సివరెన్స్, సో ఓపిక, వాళ్ళకి చాలా ఓపిక ఉంటుంది. ఇవన్నీ క్వాలిటీస్ ఏదైతే చెప్పారో అది శ్రీల ప్రభుపాదుల వారు ఒక్కరే కాదు, వారు భక్తుల ఉత్తములు వారు. కానీ భక్తుల ఉత్తములు వారు మాత్రమే కాదు, నేను చెప్పేది ఈవెన్ జయపతాక్ మహారాజు కూడా భక్తోత్తములు. కాబట్టి వారి గురించి మాత్రమే కాదు, ఈవెన్ ఫుల్ టైం డివోటీస్ వారందరూ కూడా వీటన్నిటిలోని క్వాలిఫై అయి ఉంటారు. సో రత్యాభాస అంటే అటాచ్మెంట్, భావ అండ్ ఇమిటేషన్. Sometimes it is found that a person actually attached to material enjoyment or salvation has a good fortune to associate with pure devotees while they are engaged in chanting the holy name of the Lord. సో ఇంతకుముందు మనకి శ్రీల ప్రభుపాదుల వారు చెప్పారు, శ్రీల రూప గోస్వామి చెప్పారు, ఎవరైతే ఈ రకంగా భక్తియుక్త సేవ అనేది చేసుకుంటూ వారు శుద్ధ సత్వగుణంలో ఉన్నారు అని అంటే వారికి భావ అనే స్టేజ్కి వాళ్ళు చేరుకుంటారు అని. కాకపోతే ఇక్కడ ఇంకోటి చెప్తున్నారు, sometimes it is found that a person actually attached to material enjoyment or salvation has a good fortune to associate with pure devotees while they are engaged in chanting the holy name of the Lord. సో కొంతమందికి
వాంఛలు అనేది ఉండొచ్చు. సో వారు ఏదైనా కర్మని చేస్తున్నారు అని అంటే ఆ కర్మకి వారు ఏదో ఒక అటాచ్మెంట్ తో వారు చేస్తూ ఉంటారు, సకామ కర్మ చేస్తూ ఉంటారు. కానీ సకామ కర్మ చేస్తున్నప్పటికీ కూడా వారు సమ్హౌ ఆర్ ది అదర్ ఒక శుద్ధ భక్తుడితో సాంగత్యంలో ఉన్నారు, శుద్ధ భక్తుడితోని మాట్లాడుతున్నారు, వారితో పాటు వారు ఉన్నారు. సో ఈ రకంగా వారితో పాటు ఉంటూ వారు హరే కృష్ణ మహామంత్రాన్ని వారు జపిస్తున్నారు. సో అలాంటప్పుడు ఏమవుతుందంటే అట్ దట్ టైమ్ సింప్లీ బై ది అసోసియేషన్ ఆఫ్ సచ్ ప్యూర్ డివోటీస్ ది మూన్ లైక్ రేస్ ఫ్రమ్ దేర్ హార్ట్స్ రిఫ్లెక్ట్ ఆన్ హిమ్. సో ఇప్పుడు మనకు చెప్పింది ఏంటి అని అంటే సూర్యుడు రశ్మి వలె ఎప్పుడైతే ఒక శుద్ధ భక్తుడు భక్తిలోని ఉంటారో, భగవంతుడికి సేవ చేసుకుంటారో, అది కూడా శుద్ధ సత్వంలోనొచ్చి అప్పుడు సూర్యుని కిరణాలు వలె వారికి కృష్ణుడి యొక్క కృప అనేది వారికి లభిస్తుంది అని అన్నారు. కానీ గుర్తుపెట్టుకోండి, సూర్యుడు కిరణాలు డైరెక్ట్ గా పడలేనప్పుడు చంద్రుడి కిరణాలు, చంద్రుడు కూడా ఏం చేస్తారు, సూర్యుడి కిరణాలని రిఫ్లెక్ట్ చేస్తారు. సో ఈ రకంగా ఒక భక్తుడి సాంగత్యంలో ఉన్నారు అని అంటే ఆ సూర్యుని కిరణాలు అనేది వారి పట్ల వారి మీదకి రాకపోవచ్చు. వారు శుద్ధ భక్తులు కారు కాబట్టి, నాలాంటి వారు శుద్ధ భక్తులు కారు కాబట్టి సూర్యుని కిరణాలు మా మీదకి రాకపోవచ్చు. కానీ భక్తుల యొక్క కృపా కటాక్షం అనేది ఉన్నది అని అంటే ఆ సూర్యుడి కిరణాలు రిఫ్లెక్షన్ అనగా చంద్రబింబం అనేది పడచ్చు. సో అట్ దట్ టైమ్ సింప్లీ బై ది అసోసియేషన్ ఆఫ్ సచ్ ప్యూర్ డివోటీస్, అటువంటి ఉత్తమ శ్రేణి భక్తుల యొక్క సాంగత్యం వల్ల ది మూన్ లైక్ రేస్ ఫ్రమ్ దేర్ హార్ట్స్ రిఫ్లెక్ట్ ఆన్ హిమ్ and by the influence of the pure devotees he may show some likeliness of attachment. సో శుద్ధ భక్తుల యొక్క సాంగత్యం వల్ల ఆ శుద్ధ భక్తుల యొక్క కరుణ అనేది వారికి కలగచ్చు. సో ఆ కరుణ అనేది ఎటువంటిది అని అంటే అది సూర్యుడి కిరణం వలె ప్రకాశంతమైనది కాకపోవచ్చు, కానీ అది చంద్రబింబం వలె. అదేంటి అని అంటే సూర్యుడి కిరణాల యొక్క ప్రతిబింబం, అది ఒక రిఫ్లెక్షన్ అన్నమాట. సో ఆ ప్రతిబింబం వల్ల వారికి ఏంటంటే చంద్రుడి కిరణాలు లాంటిది అది శుద్ధ భక్తుని యొక్క కృపా కటాక్షం రూపంలోని భక్తులకి వస్తుంది. బై ది అసోసియేషన్ ఆఫ్ ప్యూర్ డివోటీస్ అటాచ్మెంట్ ఫర్ కృష్ణ కెన్ బి అరౌజ్డ్. సో ఈ రకంగా ఈ భక్తుల యొక్క కృపా కటాక్షం అనే ఈ చంద్రబింబము అనేది కూడా సకామ కర్మ ఉండే భక్తులలోని కృష్ణుడి పట్ల ప్రేమ అనేది పెంచే అవకాశం ఉంది. బట్ ఇఫ్ వన్ కమిట్స్ అన్ ఆఫెన్స్ అట్ ది లోటస్ ఫీట్ ఆఫ్ ఎ డివోటీ, సో ఇదంతా బాగుంది, కానీ ఒకవేళ వారు గాని నామము అనేది వారికి జపం అనేది పరిపూర్ణమైన భక్తిలోని వారు చేస్తున్నారు, ప్రేమ అనేది వారికి వస్తుంది ఎప్పుడు భక్తుని యొక్క సాంగత్యంలో ఉండేటప్పుడు. కానీ ఒకటి గుర్తు పెట్టుకోండి, భక్తుల యొక్క పాదాల దగ్గర మనము అంటే భక్తుల పట్ల ఒకవేళ అపరాధం అనేది ఏదైనా నామాపరాధం కానీ సేవాపరాధం కానీ ఏ రకంగానైనా మనం ఒకవేళ అపరాధం అనేది చేసాము అని అంటే మాత్రం వన్స్ షాడో అటాచ్మెంట్ ఆఫ్ para అటాచ్మెంట్ కెన్ బి ఎక్స్టింగ్విష్డ్. సో వారికి కృష్ణుడు కూడా వారి పట్ల కృప అనేది చూపించరు, భక్తులు వదిలేయండి కృష్ణుడు కూడా చూపించరు. కాబట్టి గుర్తుపెట్టుకోండి, ఎప్పటికీ కూడా భక్తులని మీరు నింద చేయడం అనేది మాత్రం అది ఎప్పటికీ చేయొద్దు. వారిని ఇమిటేట్ చేయడం, వారు ఎలా మాట్లాడతారు, వారు ఇలా మాట్లాడతారు, వాళ్ళు ఇలా నడుస్తారు అనేసని, లేకపోయినా వారి గురించి తప్పుడుగా మాట్లాడడము. ఒకవేళ మీకు వాళ్ళు చేసేది నచ్చినా నచ్చకపోయినా కూడా మీరు వారి గురించి చెప్పేదానికి లేదు ఎవరు కూడా. ఎందుకు అనంటే వారు కొన్నిసార్లు కటుగా ఉండొచ్చు, కానీ దానికి కూడా పరమార్థం ఉంటుంది. సో ఇప్పుడు క్యూ మెయింటెనెన్స్ చేసేటప్పుడు ఇప్పుడు మామూలుగా తల్లి తండ్రి ఉంటారు, పిల్లలకి ఎప్పుడూ ప్రేమే చూపించరు, కొన్నిసార్లు వారికి కోపం కూడా చేస్తారు, వాళ్ళ మీద కోపపడతారు తండ్రి గాని తల్లి గాని. అంటే దాని అర్థం ఏంటి, కోపపడ్డారు అని అంటే వారి పట్ల పిల్లల పట్ల ప్రేమ లేకుండా కాదు, వారికి కొన్ని క్రమశిక్షణ నేర్పించాలి అనే ఉద్దేశంతో వారి మీద కోపం చూపించవచ్చు. సో కాబట్టి అదే రకంగా భక్తులు కూడా కొన్నిసార్లు కటుగా ఉన్నారు అని అంటే దాని అర్థం ఏదో గూఢార్థం ఉన్నది.
వాళ్ళు ఏదో రిఫార్మ్ తీసుకురావాలనుకుంటున్నారు అని. కానీ వారు ఏది చేసినా భగవంతుడు మరియు గురువుని సంతృప్తి పరిచేదానికే. కాబట్టి వారి పట్ల మనం ఎప్పటికీ కూడా చెడు దృష్టితోని గాని వారి గురించి చెడు గాని ఆలోచించడం కూడా చేయకూడదు. అందుకోసమని భక్తుల పట్ల మనం ఎప్పుడైనా సరే కూడా వారికి మనం నిందించాము అని అంటే మాత్రం అది ఈవెన్ పద్మపురాణం ప్రకారంగా 10 అపరాధాల్లో అన్నిటికంటే మొట్టమొదటి అపరాధం అది, టు బ్లాస్ఫెమ్ ఎ డివోటీ. ఎవరైనా ఒక భక్తుణ్ణి మనం నింద మోపడం అనేది చాలా చాలా పెద్ద పొరపాటు. అది ఎప్పటికీ చేయరాదు. ఒకవేళ ఆ రకంగా చేస్తే ఈవెన్ భక్తులే కాదు, కృష్ణుడు భక్తుల యొక్క చంద్రబింబం కాదు, సూర్యుని యొక్క రశ్మి, భక్తి యొక్క సేవ అనేది అది కూడా దొరకదు. ఓకే. సమ్యాన్ మాసృనిత్యా స్వాంతో మమత్వాతిస్యాన్ అంకితః భావః స ఏవ సంద్రాత్మా బూధైః ప్రేమ నిగాద్యతే. అంటే దాని అర్థం ఏంటి అంటే, వెన్ దట్ భావ సాఫ్టన్స్ ది హార్ట్ కంప్లీట్లీ becomes endowed with great feeling of possessiveness in relation to the Lord and becomes very much condensed and intensified. It is called prema, love of Godhead, by learned scholars. ఇప్పటిదాకా మనం భావం గురించి చూసాం. కానీ ఇప్పుడు when that bhava softens the heart completely, సో భావభక్తిలో ఉన్నప్పుడు ఎప్పుడైతే వారి హృదయం అతి శుతిమెత్తగా అయిపోతుందో, సో becomes endowed with great feeling of possessiveness. సో వారికి అప్పుడు ఏంటి అని అంటే, మన కృష్ణుడు ఆ రకంగా కాదు, నా కృష్ణుడు. ఇప్పుడు ఎవరికైనా సరే కూడా తల్లి తండ్రికి వీడు నా కొడుకు, నా కూతురు అన్నట్టుగా ఉంటుంది. వారికి నా వారు అనే ఒక ప్రేమ అనేది ఉంటుంది. సో ఆ రకంగా కృష్ణుడి పట్ల ప్రేమ భావంతో ఉంటారన్నమాట in relation to the Lord, and becomes very much condensed and intensified. సో వారికి చాలా చాలా అతి ప్రేమ అయిపోతుంది, అండ్ అది కూడా చాలా ఎక్కువగా మాత్రలో ఉంటుంది. అది ఇట్ ఈస్ కాల్డ్ ప్రేమ. సో దాన్ని ప్రేమ అని అంటారు భగవంతుడి పట్ల బై లర్న్డ్ స్కాలర్స్. చాలా చాలా గొప్ప, సో తెలివైన వారు బాగా స్కాలర్స్, వాళ్ళు దాన్ని ప్రేమ అని అంటారు. హీ విల్ నాట్ ఎక్స్పోజ్ హిమ్సెల్ఫ్. సో వారిని వారే ఎక్స్పోజ్ చేసుకోరు, వారు గొప్ప ప్రేమ ఉన్నది వారికి అనేసని లోకానికి తెలిసేలాగా వారు ప్రవర్తించరు. బట్ ఇఫ్ యు అటైన్ ది స్టేజ్ ఆఫ్ ప్రేమ, దెన్ యూ విల్ సీ హిమ్. వారు ఎవరికి ఎక్స్పోజ్ చేసుకోరు. కానీ శ్రీల ప్రభుపాదులు వారు ఎప్పుడూ కూడా అతనికి కృష్ణుడు కనిపించారు అన్నట్టుగా లోకం ముందు ఎప్పుడు చెప్పుకోలే. సో శ్రీల ప్రభుపాదులు వారు కానీ ఈవెన్ చైతన్య మహాప్రభు ఎవరైతే సాక్షాత్ కృష్ణుడో, అతను కూడా ఎప్పుడైతే ఈ ఆనంద నాట్యం చేస్తున్నో అప్పుడు శ్రీవాస్ ఆంగన్ వారి ఇంట్లోని, శ్రీవాస్ గారి ఇంట్లోని, వారి ఆంగన్ అంటే వారి ఇంట్లోని తలుపులు వేసుకొని వారు అక్కడ కీర్తన చేసుకునేవారు. లోకానికి ఎవరికి తెలియనిచ్చేవారు కాదు. వారు ఎంత ప్రేమ వారికి భగవంతుడి పట్ల ఉన్నది అనేసి ప్రదర్శనాత్మకం వారికి నచ్చదు. సో కాబట్టి ఈ ప్రేమ అనేది ఎవరికైతే ఉంటుందో వారు లోకానికి ఎవరికి తెలుసుకోనివ్వరు. కానీ హౌ యు విల్ సీ, సో ఎప్పుడైతే ప్రేమ వస్తుందో అప్పుడు వారికి కనిపిస్తుంది అనమాట ఎవరికైనా సరే కూడా. హౌ యు విల్ సీ, సదైవ, ఆల్వేస్, నాట్ దట్ ఫర్ 2 minutes ఐ సీ అండ్ కృష్ణ ఈజ్ నో మోర్ దేర్. సో ప్రేమ భక్తి ఉన్న వారికి ఏంటంటే ప్రతి దాంట్లోని కూడా కృష్ణుడు కనిపిస్తారు. దీనికి రిలేటెడ్ గా భగవద్గీతలో ఒక శ్లోకం ఉంది, ఎవరికైనా తెలుసా? హరే కృష్ణ ప్రభుజీ. చెప్పండి. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకే చ పండిత సమదర్శినః. ఎక్సలెంట్. సో విద్యా వినయ సంపన్నే. విద్య అంటే బ్రహ్మ విద్య మరియు వినయము. వారి హృదయం ఎప్పుడైతే చాలా సాఫ్ట్ అయిపోతుందో అటువంటి వారు ప్రేమ భక్తిలో వచ్చిన వారు.
సో విద్యా వినయ సంపన్నే. విద్య అంటే కేవలం చదువు మాత్రమే కాదు, వారికి దీంట్లోని కూడా వారికి భక్తుని యొక్క సేవ చేసుకునే దాంట్లోని, భగవంతునికి సేవ చేసుకునే దాంట్లోని, మరియు సాధన భక్తిలోని వాటిలోని పర్ఫెక్షన్ వాళ్ళకున్నది. వినయము అంటే వారికి ఏ రకమైన గర్వము అనేది లేకుండా వారు ఉన్నారు అని అంటే, అప్పుడు వారికి ఎయిదర్ భగవంతుని యొక్క కృప అనే సూర్యబింబం గాని, లేకపోతే భక్తుని యొక్క కృప అనే చంద్రబింబం గాని వారి మీద పడి వారికి ఏంటంటే ప్రేమ భక్తి అనేది వస్తుంది. సో అప్పుడు వారికి ఏంటి అని అంటే విద్యా వినయ సంపన్నే. అప్పుడు వారు ఏ రకంగా ప్రవర్తిస్తారు అని అంటే, బ్రాహ్మణే గవి హస్తిని. ఒక బ్రాహ్మణుడు గాని, గవి అని అంటే ఆవు, హస్తిని అంటే ఏనుగు. సో ఈ రకంగా దేన్ని చూసినా, ఎవరిని చూసినా సరే కూడా వారందరిలోని కూడా భగవంతుడు కనిపిస్తారు. దేన్ని మనం చూసినా సరే కూడా అక్కడ భగవంతుడే వారిలోని కనిపిస్తారనమాట. సో ఒక క్షణం కోసమని, 2 క్షణాల కోసమని భగవంతుడు కనిపించడం మళ్ళీ మాయమైపోయారు అన్నట్టుగా కాదు. ప్రతి క్షణం వారికి భగవంతుని కృపనే కనిపిస్తూ ఉంటుంది, భగవంతుడే కనిపిస్తూ ఉంటారు. సో నో, నాట్ లైక్ దాట్. ప్రేమాంజన చురిత భక్తి. ఎవరికి తెలిసి ఈ శ్లోకము? మనకి బ్రహ్మ సంహితలో ఇది. చెప్పండి చెప్పండి. పర్ఫెక్ట్, పర్ఫెక్ట్ మాతాజీ. ప్రేమాంజనచ్చురిత భక్తి విలోచనేన సంత సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరం అచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. దాని అర్థం ఏంటి? ప్రేమ అనే కాటికి రాసింది కరెక్ట్. సో ప్రేమ ఎవరికైతే ఉంటుందో అటువంటి వారికి వారు ప్రతి దాంట్లోని కూడా భగవంతుణ్ణే వారు చూస్తూ ఉంటారు. ప్రతి దాంట్లోని భగవంతుని చూస్తారు. సో అటువంటి వారికి భగవంతుడు తప్పించి వేరేది ఇంకోటి లేదు. దిస్ ప్యూర్ లవ్ కెన్ బి ట్రాన్స్ఫర్డ్ టు ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ అండర్ 2 కండిషన్స్. సో ఈ రకంగా భగవంతుని పట్ల ప్రేమ అనేది 2 రకాలుగా వారు చేయగలరు. ఒకటి అవుట్ ఆఫ్ ఎక్స్టసీ అండ్ అవుట్ ఆఫ్ కాజ్లెస్ మెర్సీ ఆఫ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ హిమ్సెల్ఫ్. సో ఈ రకంగా అవుట్ ఆఫ్ ఎక్స్టసీ, అత్యంతమైన ఆనందం, లేకపోయినా భగవంతుని స్వయమే అతనే కృప చూపించాలనుకుంటే కూడా. సో ఇక్కడ మనకి చెప్తున్నది ఏంటి అని అంటే, రాగానుగ సాధన భక్తి లేక వైదీ సాధన భక్తి, రెండిటి ద్వారా మనం ఏంటి అని అంటే భావభక్తికి చేరుకోవచ్చు. అండ్ భావభక్తి నుంచి ప్రేమ భక్తికి చేరుకోవచ్చు. లేదనంటే స్వయం కృష్ణుడే కృప చూపించినా సరే కూడా ప్రేమ భక్తి దగ్గర దాకా చేరుకోవచ్చు. సో 2 రకాలు ఉన్నాయి ప్రేమ భక్తి. సో మహాత్మ్య జ్ఞాన ప్రేమ అంటే వైదీ సాధన భక్తి నుంచి భావము, భావము నుంచి ప్రేమ. నెక్స్ట్ ఏంటి అని అంటే కేవల ప్రేమ అంటే రాగానుగ సాధన భక్తి, దాని నుంచి మనం భావభక్తికి రావడము, దాని తర్వాత ప్రేమ భక్తికి రావడం. సో శ్రద్ధ టు ప్రేమ భక్తి. ఆల్దో మెనీ డిఫరెంట్ ప్రాసెసెస్ ఫర్ డెవలపింగ్ లవ్ ఆఫ్ కృష్ణ Godhead can be explained so far. Srila Rupa Goswami now gives us a general description of how one can best achieve such high position. సో ఎన్నో దారులు మనకి చెప్పారు. సో మనకి కాకపోతే శ్రీల రూప గోస్వామి మనకి ఒక మార్గం ఇస్తున్నారు. సో ఏ రకంగా మనం ఇంత ఉత్తమమైన మనం ఆ సోపానాన్ని పొందాలి అని అంటే ఏ రకంగా అనే దాని గురించి మనకు చెప్తున్నారు. ది బిగినింగ్ ఆఫ్ ఎక్స్టాటిక్ లవ్ ఆఫ్ కృష్ణ ఆఫ్ గాడ్ హెడ్ ఈజ్ బేసికలీ ఫెయిత్. సో వీటన్నిటిని మొదలు పెట్టాలి అని అంటే అన్నిటికంటే మొట్టమొదటి స్టెప్ ఏంటి అని అంటే శ్రద్ధ. శ్రద్ధ అనేది ఉండాలి. సో శ్రద్ధతో చదువుకో అని అంటారు మామూలుగా పేరెంట్స్ పిల్లలకి. శ్రద్ధ అంటే ఫోకస్. సో కొద్దిగైనా ఫోకస్ ఉండాలి. సో మీరు చెప్పినట్టుగా, అందరు చెప్పినట్టుగా శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. ఇవి 9 స్టెప్స్. ఓన్లీ ది మోస్ట్ ఫార్చునేట్ పర్సన్స్ కెన్ అచీవ్ సచ్ సక్సెస్ ఇన్ లైఫ్. సో కేవలం సుదుర్లభులు మాత్రమే ఈ రకంగా పొందగలరు. సో వన్ ఆఫ్ ది గ్రేటెస్ట్ డివోటీస్ వైష్ణవానాం యథా శంభో, ఇతను లార్డ్ శివ
పార్వతీదేవితో చెప్తున్నారనమాట. ఏంటి అని అంటే, లార్డ్ శివ therefore tells Parvati, my dear supreme goddess, you may know from me that any person who has developed the ecstasy of love for supreme personality of Godhead and who is always merged in transcendental bliss. సో ఎవరైతే, సో ఓ పార్వతీదేవి, మా ద్వారా మీరు తెలుసుకోబోతున్నారు ఏంటి అని అంటే, దట్ ఎనీ పర్సన్ హు హస్ డెవలప్డ్ ది ఎక్స్టసీ ఆఫ్ లవ్ ఫర్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, ఎవరైతే అత్యధికమైన ప్రేమని భగవంతుడి పట్ల పొంది ఉన్నారో, అండ్ హూ ఆల్వేస్ ఈజ్ మెర్జ్డ్ ఇన్ ట్రాన్సెండెంటల్ బ్లిస్ ఆన్ అకౌంట్ ఆఫ్ దిస్ లవ్. సో వారికి శారీరకంగా ఎన్ని అంటే వారికి లోపాలు ఉన్నా సరే కూడా వారు దాన్నంతా పట్టించుకోరు. ఆధ్యాత్మికంగా వారికి కృష్ణుడు వారి దగ్గరగా ఉన్నారా లేదా అనే ఆ ఆనందములోనే ఎల్లవేళలా మునిగుంటారు. అటువంటి వారు కెనాట్ ఈవెన్ పర్సీవ్ ది మెటీరియల్ డిస్ట్రెస్. సో అటువంటి వారికి భౌతికమైన కష్టాలు, క్లేశాలు అవంతా కూడా వారి దరిదాపుల్లో కూడా రాలేవు. వారు ఆకలితో ఉన్నారు, పర్వాలేదు. శరీరాన్ని రోగగ్రస్తం అయిపోయింది, పర్వాలేదు. పురుగులు పట్టేసి ఉన్నది, పర్వాలేదు. వారికి అదంతా కూడా ఏది పట్టించుకోరు వారు. సో అటువంటి వారు ఏంటి అని అంటే, భౌతికమైన క్లేశాలని వారు పట్టించుకోరు. ఆర్ హ్యాపీనెస్, వారికి భౌతికమైన ఆనందం, ఆహ్లాదం, ఏదైనా ₹1,00,00,000 వారికి వచ్చింది అని అంటే కూడా, పెద్ద వజ్రం వారికి దొరికింది అన్నా సరే కూడా సర్లే తీసి చెత్తబండిలో వేసేయండి అంటారు. వారికి దాని గురించి అసలు ఏమాత్రం కూడా ఆసక్తి అనేది లేదు భౌతికమైన విషయవాంఛల పట్ల. ఎందుకనంటే, ఒక వజ్రం, నిజమైన వజ్రం దొరికిన తర్వాత గాజు ముక్కలు ఎంతైతే విలువ ఉంటుందో అదే రకమైన విలువ ఉంటుంది వారికి భగవంతుడు దొరికిన తర్వాత భౌతికమైన విషయవాంఛల పట్ల. వారికి కోరిక అనేది ఉండదు. సో కాబట్టి శరీరం ద్వారా కానీ లేకపోయినా మనసు ద్వారా కానీ వచ్చే ఆనందాన్ని వారు నిజమైన ఆనందంలాగా వారు స్వీకరించరు. వారు దాన్ని పక్కకి తోసిపడేస్తారనమాట. ఇది నేను చెప్పట్లేదు, రుద్రుల వారు చెప్తున్నారు, శివుడు చెప్తున్నారు పార్వతీదేవికి. సో ఇప్పటిదాకా మీకు భక్తి రసామృత సింధులో ఏం నచ్చింది పాయింట్స్? ఎవరైనా ఏదైనా సమరైజ్ చేసి చెప్పగలరా మీకు నచ్చిన పాయింట్స్? గురువుల్ని స్వీకరించడం, గురువుల నుంచి నియమ నిబంధనలు, ఆదేశాలు పాటించడం. ఎక్సలెంట్ మాతాజీ. ఇంకెవరైనా ఏదైనా పాయింట్స్? కృష్ణుడి మీద ప్రేమతో సాధించుకోవాలి కృష్ణ ప్రేమని. ఎక్సలెంట్. నెక్స్ట్ ఇంకేదైనా? ప్రభు, నామ అపరాధాలు, సేవా అపరాధాలు లేకుండా చేసుకోవాల. ఫస్ట్ నామ అపరాధాలు లేకుండా చేసి. పర్ఫెక్ట్, ఎక్సలెంట్. హరే కృష్ణ ప్రభు. ప్రభు అన్నిటికన్నా మనకు ప్రభుపాద ఇచ్చింది డిటి వర్షిప్ ఇచ్చారు లేడీస్ కి. ఓకే, అది జపం ముఖ్యం. ఎక్సలెంట్. అది ప్రభు శ్రవణం. ఎక్సలెంట్ మాతాజీ. భక్తుల సేవ, శ్రద్ధతో భక్తికి సేవ చేయడం. ఎక్సలెంట్. ఓకే. సో నాకు నచ్చిన పాయింట్ అన్నిటికంటే ఏంటి అని అంటే, భక్తులు ఎంత గొప్పవారు కావచ్చు మన దృష్టిలోని, కొంతమంది అసలు భక్తులు కాకపోయి ఉండొచ్చు కూడా, కానీ వారు మందిరానికి వస్తున్నారు లేక భగవంతుడి నామం జపం చేస్తున్నారంటే, నాకు నచ్చిన పాయింట్ ఏంటి అని అంటే, అటువంటి వారికి ఒకవేళ ఎక్కడైనా కనిపిస్తే అటువంటి వారికి పాదాలని కడిగి ఆ నీరుని తల మీద జల్లుకోవాలి. ఎందుకనంటే చెప్పలేము ఎవరు గొప్ప భక్తులు అనేది నాలాంటి వారికి, సాధారణమైన వారికి తెలియకపోవచ్చు. కానీ బెస్ట్ ఆప్షన్ ఏంటి అని అంటే, ఎవరు కనిపించినా సరే కూడా వారి పాదాలను కడిగి ఆ నీళ్ళని, చరణామృతాన్ని తల మీద జల్లుకున్నాము అని అంటే, వాళ్ళలోంచి ఎవరైనా ఒకరు మంచి భక్తులు అయ్యారు అని అంటే వారి కృప చెప్పలేము. ఒకవేళ తగిలింది అని అంటే ఆ చంద్రబింబం వలె కృప మనకి కూడా, నాలాంటి వారికి కూడా, అధములకి కూడా భక్తి వచ్చే అవకాశం ఉన్నది. సో ఆ పాయింట్ నాకు నచ్చింది చాలా. సో ది nectar of devotion will teach us how to turn one switch that will immediately brighten everything everywhere. సో మనం ఇప్పుడు చీకటి ప్రపంచంలో ఉన్నాము. అందుకోసమనే కదా ప్రతి ఒక్కరూ చెప్పేది, ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ. సో అజ్ఞానం అనే అంధకారంలో ఉన్నాం మేము. సో అసతోమ సద్గమయ, తమసోమ జ్యోతిర్గమయ, మృత్యోర్మ అమృతం గమయ అని కూడా అంటారు. సో అంటే అజ్ఞాన అంధకారంలో ఉన్నాము, మాకు జ్ఞానం పక్కకి మమ్మల్ని తీసుకెళ్ళండి అని అంటారు.
సో ఈ రకంగా సో ఇంత అంధకారంలో ఉన్న వారికి ఏంటి అని అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, మనకి ఒకే ఒక్క స్విచ్ చీకట్లో ఉండేటప్పుడు మనం ఏం చేస్తాం, ఒక్క స్విచ్ ఆన్ చేయగానే దేదీప్యమానం అయిపోతుంది ఆ రూమ్ అంతా కూడా. అప్పటిదాకా చీకట్లో నుండే రూము మొత్తం అంతా వెలుగుతో కాంతితో నిండిపోతుంది. సో ఈ రకంగా మన జీవితంలో ఇప్పుడు చీకటి ఉన్నది భగవంతుడి లోపం వల్ల. ఒక్క స్విచ్ మనకి శ్రీల రూప గోస్వామి ఇచ్చింది, మనం వెంటనే దాంతో మన జీవితాన్ని ప్రకాశవంతం చేసుకోవచ్చు. ఆ పుస్తకం పేరే, ఆ స్విచ్ పేరే మనకి భక్తి రసామృత సింధు. సో వన్ హూ డస్ నాట్ నో దిస్ మెథడ్ ఈ మిస్సింగ్ ది పాయింట్ ఆఫ్ లైఫ్. ఎవరికైతే స్విచ్ ఎలా ఆన్ చేసుకోవాలో తెలియకపోతే, వారు విషయ వాంఛల్లోనే కూరుకుపోయి ఉంటే, వారు కేవలం ధనము లేకపోయిందా, ఫ్యామిలీ లేకపోయిందా, వారికి ఇంకేదైనా పేరు ప్రఖ్యాత అది మాత్రమే కావాలనుకుంటున్నారు, కామ్య కర్మలతోని వారు మునిగిపోయి ఉన్నారు. ఇది తెలుసుకోలేకపోయారు అని అంటే జీవితంలోని మోస్ట్ ఇంపార్టెంట్ పాయింట్ వాళ్ళు మిస్ చేసుకున్నట్టుగా. సో ఇది ఇక్కడతో మనకి భక్తి రసామృత సింధు మనకి పూర్తవుతుంది. సో దయచేసి మీరు మన ప్రభుజీతోని ఒకసారి డిస్కస్ చేసుకొని ఎగ్జామ్ ఎప్పుడు పెట్టాలనుకుంటారో మీరు డిసైడ్ చేసి చెప్పండి. సో దట్ ఆ రోజు దీని మీద ఎగ్జామ్ ఉంటుంది, భక్తి రసామృత సింధు మీద. దయచేసి మీరు మీ అటెండెన్స్ అందరికీ కూడా దయచేసి మార్క్ చేసుకోండి. నేను ప్రభుజీకి హోస్ట్ రైట్స్ ఇస్తున్నాను. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవ